저는 어릴 때부터 콩쿠르를 또 많이 다녔다 보니까 콩쿠르 같은 데 가면은 죄송해요. 도시락을 꼭 싸가거든요. 그러면 저는 꼭 베이컨 괜찮아요? 베이컨 떡말이를 먹었어요. 그러니까 떡에 베이컨을 말아서 그거랑 물만두 죄송해요. 되게 많이 먹었고 뭔가 소풍 기억나는 에피소드는 어릴 때 약간 민속원 같은 데를 민속원. 갔었거든요. 근데 거기서 처음으로 선생님이 호박엿을 사서 주셨거든요. 엿을요? 그런 거 처음 봤어요. 네. 대박. 진짜로 호박엿을 사서 주셨는데 그때 그 엿이라는 음식을 처음 먹어봐서 되게 맛있고 그때부터 엄청 좋아했던 기억이 있습니다. 아직도 기억나요. 괜찮으세요? 네, 괜찮습니다. 괜찮습니다. 저는 다 알 수도 있는데 그 음료인데 약간 유청처럼 알아요. 주황색 알아요. 근데 주황색 거. 그거를 꼭 주황색으로 꼭 들고 왔고 그리고 닭강정을 엄마가 넣어줬고 과일도 무조건 넣어줬던 것 같아요. 과일. 저는 유부초밥인데 밥이 아니라